ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ އަޑު މިގަޑީގަ މި ގެނެސްދެނީ ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި. މިއަދުގެ ޕްރޮގްރާމްވެސް ހުށަހަޅާލުމަށް މި ބައްދަލުކޮށްލީ އަސްމާ މޫސާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ޕްރޮގްރާމްތަކުގަ ތިކުދިންނަށް ބުނެދޭނީ ސާނަވީ ގްރޭޑްތަކުގެ ކުދިންގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. ކުލާހުގަ ތިކުދިންނަށް ފިލާ ނަންގަވާދެއްވާނީ މުދައްރިސް ނާހިދާ މުޙައްމަދު. ދަރިވަރުންނަކީ އަޙްމަދު ފާޒިލް ފަތުޙުﷲ، އައިޝަތު ހަނާނު އަދި ޢަބްދުﷲ އަޒްހަމް އަޙްމަދު ސަޢީދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ތިޔަ ކުދިންގެ ޙާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހި، ވަރަށް ރަނގަޅު. މި ކްލާހުގަ ބައިވެރިވާ ހުރިހާ ކުދިންގެ ޙާލު ރަނގަޅުވި ފަދައިން އަޑުއަހަމުން ގެންދާ ހުރިހާ ކުދިންގެ ޙާލުވެސް ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަން. މިއަދުގެ މި ކުލާހަކީ ރޭޑިއޯ މުދައްރިސް، މިއަދުގެ މި ކްލާހަކީ ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި ޕްރޮގްރާމްގެ ފަސްވަނަ ފިލާވަޅު. މިހެންވީމަ، މި ފިލާވަޅު އަޑުއަހަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މިއަދުގެ ފިލާވަޅު ވެސް މި ޚާއްޞަކޮށްލަނީ އެސްއެސްސީ އިމްތިޙާނަށް ތައްޔާރުވަމުންދާ ގްރޭޑު 9 އަދި 10ގެ ދަރިވަރުންނަށް. ފިލާވަޅާ ބެހޭގޮތުން އެއްވެސް ސުވާލެއް ކޮށްލަން ބޭނުންވާނަމަ، އެ ފުރުޞަތު އެއްކަން ވެސް ތިޔަ ކުދިންނަށް ހަނދާންކޮށްދޭން. މިސްމެންގެ އުއްމީދަކީ، އިމްތިޙާނު ހަދާ ހުރިހާ ދަރިވަރުންނަށް ވެސް ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް ލިބިގެން ދިޔުން. އެހެންނު؟ ލައްބަ މިސް. ފާޒިލް ބުނެދީބަލަ، ދެކޮޅު ހާމަކުރާ މަޒުމޫނަކީ ކޮބައިކަން؟ ކަމެއްގެ ދެކޮޅު އޮތްކަން ހާމަކޮށްދިނުމަށް ލިޔާ ލިޔުމެއް. އެހެންވީމަ، އެ ބާވަތުގެ މަޒުމޫނު ލިޔާއިރު ޕެރެގްރާފްތައް ތަރުތީބު ކުރަން ޖެހޭ ގޮތް ވެސް އޮންނާނެތާ، ހަނާން؟ މި އެންމެ ފުރަތަމަ މައިގަނޑު ދެ ޕެރެގްރާފްގަ ގެންނަން ޖެހެނީ ދެ ފައިދާ. އެއަށްފަހު ދެން އަންނަ ދެ ޕެރެގްރާފްގަ ގެންނަން ޖެހެނީ ދެ ގެއްލުން. ރަނގަޅު. އެހެންވީމަ، ފެށުން ގެންނައިރު ހަދާނެ ގޮތް އަހުޒަމް ބުނެލަދެއްވޭނު؟ އެންމެ ފުރަތަމަ ފެށުން ފަށާނީ ހޫކު ޖުމްލަޔަކުން. އޭގެ ފަހުން ފަސްމަންޒަރު ގެންނާނީ. ފަސްމަންޒަރު ގެންނައިރު މައުޟޫގެ ދެކޮޅުވެސް ހާމަވާ ގޮތަށް ފަސްމަންޒަރު ގެންނަންވާނެ. ދެން އޭގެ ފަހުން މައުޟޫއާ ގުޅިގެން ތީސިސް ޖުމްލަ ގެންނަން ޖެހޭނެ. ދެކޮޅު ހާމަވާ ގޮތަށް ދޯ؟ ލައްބަ. މި ދެކޮޅު ހާމަކުރާ މަޒުމޫނުގަ ހޫކު ޖުމްލަ ވެސް އަދި ފަސްމަންޒަރު ވެސް ދެން ތީސިސް ވެސް ބިނާވާން ޖެހޭނީ ދެކޮޅު އޮތްކަން އެނގޭ ފަދަ ކޮންމެސް އިޝާރާތެއް ކޮށްލާފަ އެގޮތަށް. ރަނގަޅު. އެހެންވީމަ ނިންމުން ފުރިހަމަކޮށްލާނީ ކިހިނެއް ފާޒިލް؟ ނިންމުމުގަ ފުރަތަމަ ޖުމްލައަކަށް ގެންނާނީ ތީސިސް ޖުމްލަ އަލުން ރިފްރޭޒް ކޮށްލާފަ. ދެން މައިގަނޑުގަ ގެނައި ދެ ފައިދާ އެއް ޖުމްލައަކަށް ޚުލާސާ ކޮށްލާނީ. ދެން މައިގަނޑުގަ ގެނައި ދެ ގެއްލުން ވެސް ހަމަ އެއް ޖުމްލައަކަށް ޚުލާސާ ކޮށްލާނީ. ދެން އެ މައުޟޫގެ ފައިދާ ނުވަތަ ގެއްލުން ނަގަން ކިޔުންތެރިންނަށް ދޫކޮށްލާނީ. ދެކޮޅު އޮތްކަން ބުނެލާފަ ދޯ؟ ލައްބަ މިސް. ރަނގަޅު. އެހެންވީމަ އަހަރެމެން ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި ދެކޮޅު ހާމަކުރާ މަޒުމޫނުގެ ބައިތައް. މިއަދުގެ ޕްރޮގްރާމްގަ ދެން މި ބަލާލަނީ ދެކޭގޮތް ހާމަކުރާ ލިޔުމަށް. މިސް، ދެކޭގޮތް ހާމަކުރާ ލިޔުމަކީ ކޮބާތޯ؟ ދެކޭގޮތް ހާމަކުރާ ލިޔުމަކީ ކަމަކާ މެދު ތިމާ ދެކޭގޮތް ބުނެދިނުން. އެ ކަމަކާ މެދު ތިމާގެ ވިސްނުން ހުރިގޮތް ބުނެދޭއިރުގަ ތިމާ ފެންނަ ގޮތް ހެއްކާ އެކީގަ އެހެން މީހުންނަށް ގަބޫލު ކުރެވޭ ގޮތަށް ޖެހޭނެ. އެކަމާ މެދު ތިމާގެ ވިސްނުން ހުރި ގޮތް ބުނެދޭއިރު، ތިމާއަށް ފެންނަ ގޮތް ހެއްކާ އެކީ ބަޔާން މިކުރަނީ އެހެން މީހުންނަށް އެކަން ވިސްނާ ދެވޭ ފަދަ ގޮތަކަށް. އެހެންމަ ދެކޭގޮތް ހާމަކުރާ ލިޔުމުގަ މި އަންނަނީ ތިމަންނަގެ އަމިއްލަ ޚިޔާލުތައް، ތިމަންނަ ކަމަކާ ބެހޭ ގޮތުން ވިސްނާފަ އޮތް ގޮތް، ތިމަންނަ ދެކޭ ގޮތް. މިސް، އެފަދަ ސުވާލެއް ކިޔާދެވިފާނަންތޯ؟ ހިނގާ އެގްޒަމިނޭޝަންގެ 2024 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ޕޭޕަރަށް ބަލާލަމާ ދޯ؟ ލައްބަ މިސް. އެ ޕޭޕަރުގަ މި އޮންނަނީ ސުވާލަކަށް ދީފަ، ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ހަލުވި ދުވެލީގަ ތައާރަފްވަމުންދާއިރު، މި ވަސީލަތްތަކުގެ ސަބަބުން އިޖުތިމާއީ ގުޅުންތަކަށް ނޭދެވޭ އަސަރު ކުރަމުން އެބަދޭ. މި ޚިޔާލާ މެދު ތިޔަ ދަރިވަރު ދެކޭ ގޮތް ހާމަކޮށް ލިޔުމެއް ލިޔާށޭ. މިއޮތީ އެކަލަ ދަރިވަރު ދެކޭ ގޮތް ލިޔަން ބުނެފަ. އެހެންވީމަ، ވިސްނަންވާނީ ސުވާލުގަ ދައްކާފަ ހުރި ވާހަކަތަކަށް. މިސާލަކަށް، ސުވާލުގަ މިއޮތީ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ހަލުވި ދުވެލީގަ ތައާރަފްވަމުން ދާއިރު. އޭގެ މާނަޔަކީ ވަރަށް ބާރު މިނެއްގައޭ ޓެކްނޮލޮޖީގެ ހުރިހާ ކަމެއް ވެސް މި އަންނަނީ އަހަރުމެންގެ ތެރެއަށް. މި ވަސީލަތްތަކުގެ ސަބަބުން އިޖުތިމާޢީ ގުޅުންތަކަށް ނޭދެވޭ އަސަރު ކުރަމުންދޭ. އެހެންވީމަ، މި ވަސީލަތްތައް ތައާރަފްވުމެއް ނޫން މައްސަލަޔަކީ، ހަލުވިވުމެއްވެސް ނޫން މައްސަލަޔަކީ، އެ ވަސީލަތުގެ ސަބަބުން އިޖުތިމާޢީ ގުޅުންތަކަށް ނޭދެވޭ އަސަރު ކުރުން. އެހެންވީމަ، އެކަމާ މެދު ދަރިވަރު ދެކޭ ގޮތް މި މަޒުމޫނުގަ ގެނެސްދެންވީ. އިޖުތިމާޢީ ގުޅުންތަކޭ މި ބުނަނީ ކޮންކަހަލަ ގުޅުންތަކަކަށް؟ ދޭދޭ މީހުންގެ މެދުގަ އޮންނަ ގުޅުންތަކަށް. އެވެސް އިޖުތިމާޢީ ގުޅުމެއް. އެއަށްވުރެ ދުރަށް ދަންޏާ؟ މުޖުތަމަޢުގެ މީހުންގެ ދެމެދުގަ އޮންނަ ގުޅުންތައް. މުޖުތަމަޢުގެ އެކަކު އަނެކަކާ ދެމެދުގަ އޮންނަ ގުޅުންތައް. ރަނގަޅު. އެހެންވީމަ، ފުރަތަމަވެސް އަހަރެމެންނަށް އެއްކަލަ ސުރުޚީ ލިބުނީމަ ނޫނީ، އެ ސުވާލު ލިބުނީމަ ވާނެ ސުވާލުގަ އޮތް އެއްޗެއް ރަނގަޅަށް ދެނެގަންނަން. މިސް، ދެކޭގޮތް ހާމަކުރާ ލިޔުމެއްގެ ހޫކް ޖުމްލަ ގެންނައިރު ވިސްނަން ޖެހެނީ ކޮންކަންކަމަށްތޯ؟ މިކަހަލަ ލިޔުމެއްގަ ހޫކު ޖުމްލަ ގެންނައިރުގަ އަހަރުމެންނަށް ހިމަނާލެވިދާނެ ސުވާލުގެ ބައެއް. މިސާލަކަށް، ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ތައާރަފްވާ މިންވަރާ އެކީގަ ދެން އަހަރުމެން ދެކޭ ގޮތެއް ބުނެދެވިދާނެ. މިސާލަކަށް މިގޮތަށް ވެސް ގެނެވިދާނެ. އެކަމަކު މީ ވަރަށް ނުގެންނަ ގޮތެއް ދެ ޖުމްލަޔަކުން. ދުނިޔެ ތަހުޒީބުވަމުން އަންނަ ވަރަކަށް އާ އީޖާދުތަކާ ތަފާތު އުފެއްދުންތައް ތައާރަފް ކުރެޔޭ. މި ރޭހުގެ އެންމެ ކުރީގަ ފިޔަޖަހަނީ ޓެކްނޮލޮޖީއޭ. މި ދެ ޖުމުލައެއް މިއޮތީ. އެހެންވީމަ އޮންނަންވާނީ އެއް ޖުމުލަޔަކުން އަބަދުވެސް. މިސާލަކަށް، ދުނިޔެ ތަހުޒީބުވަމުން އަންނަ ވަރަކަށް އާ އީޖާދުތަކާ ތަފާތު އުފެއްދުންތައް ތައާރަފް ކުރެވި، މި ރޭހުގެ އެންމެ ކުރީގަ ފިޔަޖަހާ އެއްޗެއްގެ ގޮތުގަ ހިމެނެނީ ޓެކްނޮލޮޖީއޭ. އެކަހަލަ ގޮތަކަށް. އެހެންވީމަ، ހޫކު ޖުމްލައެކޭ މި ކިޔަނީ، ހޫކު ޖުމްލަޔަކީ ހަމަ އެންމެ ޖުމްލައެއް. އެގޮތަށް ވިސްނުން ބަހައްޓަން ވާނީ. މިހާރު އެނގިއްޖެ؟ ލައްބަ. ދެން އަންނާނީ ކޮންބައެއް ފެށުމުގަ؟ ދެން އަންނާނީ ފަސްމަންޒަރު. ފަސްމަންޒަރު. ފަސްމަންޒަރު މި ބިނާ ކުރަން ޖެހެނީ ކޮން ގޮތަކަށް؟ އެ މައުލޫގަ ގެންނަ މައިގަނޑު ވާހަކައެއްގެ ފަސްމަންޒަރު ގެންނަން ޖެހެނީ. މައުލޫގަ ދައްކާ ވާހަކައިގެ މައިގަނޑުގަ ހިމެނޭ ކަންތައްތަކަށް. އެކަމަކު، އެކަންތައްތައް މުޅިން ހިމަނައިގެން ނުވާނެ. މައުލޫގަ ބުނާ ނޫނީ ސުރުޚީގަ ބުނާ ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކުގެ ސަބަބުން އިޖުތިމާޢީ ގުޅުންތައް ހީނަރުވާ ވާހަކަޔަށް އޭގެ ބެކްގްރައުންޑް އިންފޮމޭޝަނެއް މިދެނީ. އެހެން ގޮތަކަށް ބުނާނަމަ ފަސްމަންޒަރު އަހަރުމެން މި ހިމަނަނީ. އެހެންވީމަ އެކަމަށް އަލިއަޅުވާލަން ވާނެ. ދެން އޮންނަނީ ފެށުމުގަ ކޮން ކަމެއް؟ ތީސިސް ޖުމްލަ. ތީސިސް ޖުމްލަ. ތީސިސް ޖުމްލަ ހަމަ މިކަހަލަ ލިޔުމުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ދެކޭ ގޮތޭ ކިޔާފަ އޮންނަން ވާނެ. މިސާލަކަށް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ނުވަތަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދެން ޓެކްނޮލޮޖީގެ ސަބަބުން އިޖުތިމާޢީ ގުޅުންތަކަށް ނޭދެވޭ އަސަރު އެބަ ކުރޭ. އެގޮތަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތް ނޫނީ އަޅުގަނޑު ދެކޭ ގޮތް އެހެން އޮންނަން ޖެހޭނީ. މި ބާވަތުގެ ތީސިސް ޖުމްލައެއް ގެންނައިރުގަ މި ބާވަތުގެ މަޒުމޫނުގަ އޮންނަން ޖެހޭނީ މި ބުނި ގޮތަށް. އެހެންވީމަ އަހަރުމެން ހިނގާ 2024 ވަނަ އަހަރު ދަރިވަރަކު ލިޔެފަ އޮތް މިކަހަލަ މަޒުމޫނެއްގެ ފެށުމަކަށް ބަލާލަމާ. މި މަޒުމޫނުގެ ސުރުޚީއަކީ ހަމަ ކުރިން ވެސް މި ކީ ގޮތަށް ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ހަލުވި ދުވެލީގަ ތައާރަފްވަމުން އެއްކަލަ އިޖުތިމާޢީ ގުޅުމަށް އައި ބަދަލު. އެހެންވީމަ، އެ ސުރުޚީއަށް އަހަރުމެން ކިޔާލަމާ ހިނގާބަލަ. ދުނިޔެ ތަހުޒީބުވަމުން އަންނަ ވަރަކަށް އައު އީޖާދުތަކާ ތަފާތު އުފެއްދުންތައް ތައާރަފް ކުރެވޭ. މި ރޭހުގެ އެންމެ ކުރީގަ ފިޔަޖަހަނީ ޓެކްނޮލޮޖީއޭ. ޓެކްނޮލޮޖީގެ ދާއިރާ ފުޅާވަމުން އައިސް، މިއަދު އެވަނީ އޭގެ އެންމެ މަތީ އުދަރެހުގައޭ. އެހެނީ، ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބާރު ދުވެލީގަ ފެތުރެމުން ދާތީއެވެ. މީގެ ތެރޭގަ ތަފާތު މޮބައިލް އެޕްލިކޭޝަންތަކާއި، ގޭމްތަކާއި، ޓީވީ ހިމެނޭ. ނަމަވެސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ވަސީލަތްތަކުގެ ސަބަބުން އިޖްތިމާޢީ ގުޅުންތައް ވަރަށް ބޮޑަށް ހީނަރުވެގެންދޭ. އެހެންމަ އަހަރުމެން ދެންމެ މި އަޑުއަހާލި ފެށުމަށް ވިސްނާއިރުގަ މި ބާވަތުގެ ފެށުމެއް ގެނެވިދާނެ ރަނގަޅު ގޮތެއް މީ. ބައެއް ޖުމްލަތައް އެންމެ ރަނގަޅު ނޫންނަމަވެސް، މީ ރަނގަޅު ފެށުމެއްގެ ގޮތުގަ ނިންމާފަވާ ފެށުމެއް. އެއީ އެގްޒަމިނޭޝަންގަ މަސައްކަތްކުރައްވާ މާކަރުންގެ ޓީމުން، އެގްޒަމިނަރުންގެ ޓީމުން އެކަން ބެއްލެވުމަށްފަހު ރަނގަޅު އެއްޗެއްގެ ގޮތުގަ ނިންމަވާފަވާ އެއްޗެއް. އެ ރަނގަޅު އެއްޗެއް ކަމަށް މި ވަނީ މި ފެށުމުގަ ހޫކު ޖުމްލައިގެ ގޮތުގަ ދެ ޖުމްލަ އެއްކޮށްލައިގެން ބަލާއިރުގަ ރަނގަޅަށް އެބައޮތް ބުނެދީފަ އެކަލަ ދުނިޔެ ތަހުޒީބުވަމުން އަންނަ ވަރަކަށް އާ އުފެއްދުންތަކާ އާ އީޖާދުތަކާ ތައާރަފް ކުރާ ވާހަކަ. މި ރޭހުގަ އެންމެ ކުރީގަ ފިޔަޖަހަނީ ވެސް ޓެކްނޮލޮޖީއޭ އެބަ ބުނެފަ. އެކަމަކު މި ޖުމްލަ އެންމެ ފުރިހަމަ ވާނީ މި ދެ ޖުމްލަ ގުޅުވައިގެން އެއް ޖުމްލައެއްގެ ގޮތުގަ ގެނައިމަ، އެއީ ހޫކު ޖުމްލައޭ މި ކިޔަނީ އެއް ޖުމްލައެއް ކަމަށް ވާތީ. ދެ ޖުމްލަ އެކުވެގެން ހޫކު ގެނެސްފަ އޮތް ނަމަވެސް، ދެން މީގަ ހުރި އެހެން ކަންތައްތަކަށް ބަލާއިރުގަ ފަސްމަންޒަރު ގެނެސްދީފަ އެބައޮތް، ރަނގަޅު ލަފުޒުތަކެއް ވެސް އެބަ ހުރި ބޭނުން ކޮށްފަ. އެއީ މި ފެށުމަށް އެންމެ މުނާސަބް ލަފްޒުތައް ނޫން ކަމުގަ ވީނަމަވެސް، ފެށުމަށް މުނާސަބް ލަފުޒުތަކެއް ގޮތުގަ މި ފާހަގަ ކުރެވެނީ. ކަނޑައަޅާފައި ހާލަތަށް ދަރިވަރު ވަރަށް ރަނގަޅަށް ރިއާޔަތްކޮށްފަ އެބައޮތް. އެހެންވީމަ ފަސްމަންޒަރު ރަނގަޅުކަމަށް ބެލެވޭނީ. މިއަދުގެ މި ހާލަތުގަ މިގޮތަށް މަޒުމޫނުތައް ގެންނައިރުގަ ދަރިވަރު އެ ހާލަތުވެސް ހާމަކޮށްދީފަ އެބައޮތް. އެހެންވީމަ ބެކްގްރައުންޑުގަ ގެނެސްދިން ވާހަކަތައް، ފަސްމަންޒަރުގަ ގެނެސްދިން ވާހަކަތަކަށް އެބަ ހުރި މި ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކުގެ ސަބަބުން އިޖްތިމާޢީ ގޮތުން ކުރާ ނޭދެވޭ އަސަރުތަކަށް އިޝާރާތްކޮށްފަ. އެހެންވީމަ، މީ ދަރިވަރު ކޮންމެސް ވަރަކަށް މިއަށް އިޝާރާތް ކޮށްފަ ހުރީމަ، އެންމެ ރަނގަޅަށް އިޝާރާތް ނުކުރިޔަސް ރަނގަޅު ފެށުމެއްގެ ގޮތުގަ މި ބަލާފަ މިއޮތީ. އެކަމަކު މީގަ ތީސީސް ގުޅުވާލަން ބޭނުންކުރި ނަމަވެސް އޭ ކިޔާފަ މިއޮންނަ ލަފްޒަކީ މިތަނަށް އެހާ މުނާސަބް ލަފްޒެއް ނޫން. އެއީ ނަމަވެސް ބޭނުން ކުރަނީ ކީއްކުރަންކަން ތިކުދިންނަށް ވެސް އެނގޭނެ. ކޮބާ ނަމަވެސްއޭ ބޭނުން ކޮށްފިއްޔާ އޭގެ މާނަޔަކީ؟ މީ ކަމެއްގެ އިދިކޮޅު ހާލަތު ބަޔާންކޮށްދިނުން. އެހެންވީމަ މި ހާލަތަކަށް އެ ލަފުޒެއް ނުގުޅޭ. ދެން ތިޔަ ކުދިން ވެސް މަޒުމޫނު ލިޔާ އިރުގަ އަބަދުވެސް ވިސްނަންވާނެ ހާލަތާ ގުޅޭ ގުޅުވާ އަކުރެއް ނޫނީ ގުޅުވާ ލަފުޒެއް ނުވަތަ ބަސްކޯޅިއެއް އެއްޗެއް ގެންނަ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހިނގާ އަހަރުމެން މައިގަނޑަށް ދަމާ. ލިޔުމަށް ލިޔެފައި ހަމަ މައިގަނޑެއް، ރަނގަޅު މައިގަނޑެއްގެ ގޮތުގަ ފާހަގަކޮށްފައި މައިގަނޑެއް އަހަރުމެން މިއަދު ހިއްސާ ކޮށްލާނީ. މި މައިގަނޑު ކިޔާލަދީ ހަނަން. ލައްބަ މިސް. ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކުގެ ސަބަބުން އެންމެ ބޮޑަށް އަސަރުކުރަނީ އާއިލީ ގުޅުންތަކަށެވެ. މިއަދުގެ ޒުވާނުންނާ ކުޑަކުދިން އެމީހުންގެ ދުވަހުގެ ބޮޑުބައެއް ހޭދަކުރަނީ ޓެކްނޮލޮޖީގެ ކޮންމެވެސް ވަސީލަތެއްގެ ތެރޭގައެވެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީގެ ސަބަބުން އާއިލާގެ މެމްބަރުންނާ އޮންނަ ގުޅުން ހީނަރުވެގެންދެއެވެ. އެއީ އެމީހުންނާއެކީ ވަގުތު ހޭދަ ނުކުރެވުމާ ދިމާވާ ތަފާތު ކަންކަމަށް އާއިލާއަށް ވަގުތު ނުދެވޭތީއެވެ. މިކަންކަން ނުކުރެވެނީ ކުރިން ދެންނެވި ވަސީލަތްތަކުގަ ޖެހިގެންނެވެ. ނަތީޖާގެ ގޮތުން އާއިލާގެ ތެރޭގަ އޮންނަންޖެހޭ ލޯތްބާ އިތުބާރު ފަނޑުވެއެވެ. އެހެންކަމުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކުގެ ސަބަބުން އާއިލީ ގުޅުންތައް ހީނަރުވެގެންދޭ. އެހެންވީމަ އަހުޒަމް ފާހަގަކޮށްލަ ދީބަލަ މިސްއަށް މި ޕެރެގްރާފުގެ މައިގަނޑު ޖުމްލަ. މި ޕެރެގްރާފްގެ މައިގަނޑު ޖުމްލަޔަކީ، ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކުގެ ސަބަބުން އެންމެ ބޮޑަށް އަސަރުކުރަނީ އާއިލީ ގުޅުންތަކަށޭ. އެހެންވީމަ، މައިގަނޑު ޖުމްލަ އަޑުއަހައިގެން ނޫނީ މައިގަނޑު ޖުމްލަ ކިޔާލައިގެން އަހަރުމެންނަށް ކޯޗެއް މި އެނގުނީ؟ ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކުގެ ސަބަބުން އާއިލީ ގުޅުންތަކަށް އަސަރު ކުރާކަން. އެންމެ ބޮޑަށް މި އަސަރު ކުރަނީ އާއިލީ ގުޅުންތަކަށޭ. ދަރިވަރު މި ކަނޑައަޅަނީ އެންމެ ބޮޑަށް އަސަރު ކުރާ އެއް ކަމަކީ އާއިލީ ގުޅުންތަކޭ. އެ ޖުމްލަ މި ޕެރެގްރާފްގެ ތެރެއަށް މީހުން މި ވައްދަނީ. އެހެންވީމަ، މި ޖުމްލަޔަކީ އަސްލު މި ޕެރެގްރާފް ފެށުމަށްޓަކާ ދަރިވަރު ބޭނުންކުރި ވަރަށް ރަނގަޅު ޖުމްލައެއް. އެއީ ކޮންބަޔަކަށްކަން އެބަ އަންގައިދޭ. އަސަރު މި ކުރަނީ ކޮން ބަޔަކަށްކަން، ކޮން ބައެއްގެ ފަރާތުންކަން މި ބުނުން އެބަ ދޭހަކޮށްދޭ. އެހެންވީމަ މި ބުނުމަކީ ޕެރެގްރާފެއްގެ މައިގަނޑު ބުނުމެކޭ. މައިގަނޑު ބުނުމަކީ މުޅި ޕެރެގްރާފްގަ ދައްކާ ވާހަކަތައް އޭގެ މައްޗަށް ބިނާވާ ޖުމްލަ. އެހެންވީމަ އެ ބުނުން ރަނގަޅު ވެއްޖެއްޔާ ޕެރެގްރާފްގަ ދެން ހުރި ވާހަކަތައް ވެސް ރަނގަޅުވާނެ ކަމަށް އަހަރެމެން މި ބަލަން ޖެހެނީ. ދެން އެހެންވީމަ ދަރިވަރު މި ބުނަނީ އެއަށްފަހުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އާއިލާގެ މެމްބަރުންނާ އޮންނަ ގުޅުން ހީނަރުވޭ. ހީނަރުވުން އެއީ ވަރަށް ރީތި ބަހެއް އަސްލުގަ ދަރިވަރު ބޭނުންކޮށްފައޭ. ހީނަރުވުން، އާއިލާގެ ގުޅުން ހީނަރުވީމަ ވާނީ ކިހިނެއް؟ އެކަކު އަނެކަކަށް ގުޅުން ކެނޑޭނީތާ ދޯ؟ އެ ހީނަރުވުމަކީ އެ ގުޅުމަށް ބުރޫއެރުން. އެހެންވީމަ އާއިލާގެ މީހުން އެކަކު އަނެކަކަށް އަނގައިން ވާހަކަ ދައްކާ ނަހަދަންޏާ ކަންފަތުން އަޑުއަހާނެ އެއްޗެއް ނޯންނާނެތާ. އެހެންވީމަ މި ވާހަކަ މި ދަރިވަރު ގެނެސްދެނީ ހީނަރުވުން އެއީ ވަރަށް ބޮޑު ކަންބޮޑު ކުރުމެއްގެ ގޮތުގަ. އެއީ އެމީހުންނާ އެކީ ވަގުތު ހޭދަ ނުކުރުމުން ދިމާވާ ތަފާތު ކަންތައްތަކަށް އާއިލާއަށް ވެސް ވަގުތު ނުދެވޭތީ. ދެން އަނެއްކާ މިދިޔައީ އެ ވާހަކަ ދެއްކުމަށްޓަކާ އެ ވާހަކަ ނުދެއްކޭ ކަމުގަ ވާނަމަ އާއިލާޔަކާ މާބޮޑު ގުޅުމެއް ނުބާއްވަން. ދެން ނުބޭއްވުނީމަ އޭގެ ސަބަބުން މިވަނީކީ؟ މީ އެކަކު އަނެކަކާ ދެމެދު މި އޮންނަންވާ ލޯތްބާ އަޅާލުން. އަޅާލުމާ ލޯތްބާ، މީހަކު އެއްޗެއް ސާފުކުރަން ބޭނުންވިޔަސް، މީހަކު ކަމަކަށް އެދެން ބޭނުންވިޔަސް، އޭނާ މި ހުންނަނީ މާ ބޮޑަށް ފޯނުގަ ބިޒީވެފަ. އެހެން ނޫނީ ޓެކްނޮލޮޖީގެ ކޮންމެސް އެހެން ވަސީލަތެއްގަ އަބަދު ޖެހިފަ. އެހެންވީމަ އެ ގުޅުން އާއިލާގެ ތެރޭގަ ނޯވޭ، ވަގުތެއް ނުދެވޭ އެކަމަކަށް. މި ކަންކަން މި ނުކުރެވުމުގެ ނަތީޖާވެސް ދަރިވަރު އެބަ ގެނެސްދީފަ. ދަރިވަރު ނަތީޖާއެއްގެ ގޮތުން މި ހުށައަޅާ ކަމަކީ ކޯއްޗެއް؟ އެ އާއިލާގެ ތެރޭގަ އޮންނަންޖެހޭ ލޯތްބާ އިތުބާރު ފަނޑުވެގެން ދާކަން. އިތުބާރު ފަނޑުވެގެން ދިޔުން މިތަނަށް މި އޮންނަނީ. ފަނޑުވުން ދަރިވަރު ބޭނުންކޮށްފަ މިއޮތީ އެކަލަ އެ ގެއްލިގެނޭ ދަނީ ދޯ؟ ފަނޑުވުން އެހެން ނަމަވެސް މިތަނަށް އެންމެ އެކަށީގެންވާ ލަފުޒެއް ނޫން އެއީ. އޭގެ ބަދަލުގަ އެހެން ލަފުޒެއް ބޭނުން ކުރިނަމަ މިތަން މާ ފުރިހަމަވީސް. އެކަމަކު ދަރިވަރު ބުނެދޭން އުޅޭ ވާހަކަ ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. ދެން މި އޮންނަނީ އެންމެ ފަހު ޖުމްލަ. އެޔަށް އަހަރެމެން މި ކިޔަނީ ކީކޭ؟ ވަށާ ޖައްސާ ޖުމްލަ. އެ ޖުމްލައަށް އަހަރެމެން މި ކިޔަނީ ވަށާ ޖައްސާ ޖުމްލަ. ވަށާ ޖައްސާ ޖުމްލައިން އަނެއްކާ މި އަންގައިދެނީ އެއްކަލަ ސުރުޚީ މައުޟޫގެ މައިގަނޑު ޕޮއިންޓް އަލުން ސުރުޚީއާ ގުޅުވާލަނީ. އެހެންވީމަ، ވަރަށް މުހިއްމު ޕެރެގްރާފެއް ބިނާކުރާ އިރުގަ މައިގަނޑު ބުނުމެއް އޮތުން، އަދި އާއިލާއަށް ކުރާ ނޭދެވޭ އަސަރު ހާމަކޮށްދޭ ގޮތަށް އެ ވާހަކަތައް ގުޅުވައިގެން ތަރުތީބުން ގެނައުން. މައިގަނޑު ބުނުމުގަ މުޅި މައިގަނޑުގަ ކޮންމެސް ވަރެއްގެ އުނިކަމެއް އެބަހުރި. އެހެން ނަމަވެސް، މި މަޒުމޫނުތަކަށް ބަލާ އިރުގަ މިދިޔަ އަހަރު، 2024 ވަނަ އަހަރު ދަރިވަރުން ލިޔެފަ ހުރި މަޒުމޫނުތަކުގެ ތެރެއިން މި މައުޟޫއަށް ލިޔުނު ދަރިވަރުން ލިޔެފަ އޮތް ރަނގަޅު މައިގަނޑެއްގެ ގޮތުގަ އެގްޒަމިނަރުގެ ޓީމުން ނިންމާފަ މިއޮތީ. މިހާރު ސާފުވެއްޖެ. އެހެންވީމަ މައިގަނޑުގަ މި ހުންނަނީ ކޮން ކަންތައްތަކެއް؟ މައިގަނޑު ޖުމްލަ. މައިގަނޑު ޖުމްލަ. ދެން ހުންނަނީ؟ ބާރުދޭ ޖުމްލަ. އެއަށް ބާރުދޭ ޖުމްލަތައް. އެ ޖުމްލަތަކުގެ ތެރޭގަ؟ މިސާލުތަކާ ވެސް ގެނެސްފަ ހުންނަ، ނަތީޖާ ވެސް ގެނެސްދޭނެ. މިސާލުތަކާ ހެއްކާ ނަތީޖާޔާ ދެން ރަނގަޅަށް ޕެރެގްރާފް ނިންމާލާ ޖުމްލަޔާ އެއްޗެއް އޮންނާނެ. އެހެންވީމަ ނިންމުމުގަ ހިމަނަންޖެހޭ ތިން ކަމެއް ތަފްސީލްކޮށް ދޭން ވޭނެތޭ ކުދިން. އެންމެ ފުރަތަމަ ޖެހޭނީ ތީސިސް ޖުމްލަ އަލުން ރީފްރޭޒް ކޮށްލަން. އެއަށްފަހު މައިގަނޑުގެ ހަތަރު ޕެރެގްރާފްގަ ގެނެސްދީފަ ހުރި ހުރިހާ ވާހަކައެއް ޖެހޭނީ ހުލާސާ ކޮށްލަދޭން. އޭގެ ފަހުން އަޅުގަނޑު ދެކޭގޮތް އެނގޭ ފަދަ ޖުމްލައަކުން ނިންމާލަން ޖެހޭނެ. ރަނގަޅު. އެހެންވީމަ ހިނގާ ނިންމުމެއްގެ މިސާލެއް އަހަރެމެން ބަލާލަމާ. މިވެސް 2024 ވަނަ އަހަރު އެގްޒަމިނޭޝަންގެ ރިޕޯޓްގަ ފާހަގަކޮށްފައި ނިންމުމެއް، ރަނގަޅު ނިންމުމެއްގެ ގޮތުގަ. ޓެކްނޮލޮޖީއަކީ އިޖްތިމާޢީ ގުޅުންތައް ވަރުގަދަ ކުރުމަށް އެހީތެރިވެދޭ އީޖާދެއް ނަމަވެސް، އެއީ އިޖްތިމާޢީ ގުޅުންތައް ހީނަރުކުރުވާ ހަތިޔާރެކެވެ. މިގޮތުން ސްމާޓްފޯނުގެ ސަބަބުން މުއާމަލާތާ މުވާސަލާތަށް ބުރޫއަރައެވެ. އަދި މިފަދަ ވިއުގަތަކުން ގުޅިގެން މަސައްކަތްކުރުމަށް ދަތިވެއެވެ. ހަމަ އެހެންމެ ޒަކާތާ ޞަދަޤާތުގެ ނިޒާމު ހަރާބުވެ އުޚުއްވަތްތެރިކަން ނެތިދެއެވެ. މީގެ އިތުރުން މި ވަސީލަތްތަކުގެ ސަބަބުން އެކަކު އަނެކަކާ އޮންނަ ގުޅުން ކުޑަވެ، އެ ގުޅުން ކެނޑެން މެދުވެރިވެއެވެ. މި ދެންނެވި ކަންކަމުގެ އަލީގާ ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކުގެ ސަބަބުން އިޖްތިމާޢީ ގުޅުންތަކަށް ކުރަނީ ނޭދެވޭ އަސަރުކަމަށް ގަބޫލުކުރެވެއެވެ. ދެންމެ އަހަރުމެން މި އަޑުއެހި ޕެރެގްރާފްގަ، ނިންމާ ޕެރެގްރާފްގަ ތީސިސް ޖުމްލަ ރަނގަޅަށް ރިފްރެޝް ކޮށްލާފަ އެބޮތް. އޭގެ ފަހުން ޚުލާސާ މި ކުރަނީ ދަރިވަރު. ޚުލާސާ ކުރާއިރު ދަރިވަރު ގެނެސްދީފަ އޮތީ ރަނގަޅަށް ކުރުގޮތަކަށް ޚުލާސާ މި ގެނައީ. ޚުލާސާގެ ބުނުންތަކުގަ ދަރިވަރު ގަބޫލުކުރާ ގޮތް އެބަ ހާމަވާ ގޮތަށް ހުށަހަޅާދޭ. ދެން ނިންމުން ގެނެސްފަ މިއޮތީ ދަރިވަރު ދެކޭ ގޮތް ހާމަކުރަމުން. މި ކަންތައްތަކަށް ބަލާއިރު މިހުރިހާ ކަމަކަށް ރިޢާޔަތްކުރާއިރުގަ މި ނިންމުމަކީ ރަނގަޅު ނިންމުމެއް. އެހެންވީމަ، މި ބާވަތުގެ ދެކޭގޮތް ހާމަކުރާ ލިޔުމުގަ ނިންމާ އިރުގަ ހުންނަންވާނީ މިގޮތަށް ނިންމާފަ. އެހެންވީމަ މިސްމެން މި އުއްމީދު ކުރަނީ ޕްރޮގްރާމް އަޑުއަހަން ތިބި ހުރިހާ ކުދިން ވެސް އަދި މި ޕްރޮގްރާމްގަ ބައިވެރިވާ ތިކުދިން ވެސް ދެކޭގޮތް ހާމަކުރާ ލިޔުމެއް ލިޔާ ކަމުގަ ވާނަމަ، ހަމަ މި އުސޫލުތަކުގަ ހިފަހައްޓަން. އެކަމަކު ނިންމާލުމުގެ ކުރިން އަދި އެއްވާހަކައެއް މިސް ހަނދާންކޮށްލަދޭން ބޭނުން. އެއީ މުޅި މި ތިން ފިލާވަޅުގަވެސް އަހަރެމެން ތަކުރާރުކޮށް އެއް ލަފުޒުތަކެއް، އެއް ވާހަކަތަކެއް އެބަ ދައްކަމު. އޭގެ ތެރެއިން ތިކުދިން ބުނެލަދޭންވީ މިސްއަށް އަހަރެމެން ކޮން ވާހަކަތަކެއްތޯ ތަކުރާރުކޮށް މި ދައްކަނީ. ތީސިސް ޖުމްލަ ގެންނަ ވާހަކަ. ދެން މި ކިޔުންތެރިން ޝައުގުވެރިވާނެ ފަދަ ހޫކު ޖުމްލައެއް ގެންނަ. ހޫކު ޖުމްލައެއްގެ ވާހަކަ. ދެން ފެށުމުގަ ފަސްމަންޒަރު ގެންނަ. މި ހުރިހާ ކަމެއް ވެސް ވާނީ ފެށުމުގަޔާ ނިންމުމުގަޔާ، އެހެންނަމަވެސް ކުޑަ ބަދަލެއް ގެނެސްގެން. އެހެންވީމަ ކޮންމެ ކުއްޖަކުވެސް މި އޮޅުވާނުލާ ހަނދާން ބަހައްޓާތި. ތަރުތީބުން ވާނީ ދެންމެ ތިޔަ ދިޔަ ގޮތަކަށް ނޫން. ތަރުތީބުން މި ޖުމްލަތައް ކިޔާކަމުގަ ވާނަމަ، މި އަންނަނީ ފުރަތަމަ މި އަންނަނީ ހޫކު ޖުމްލަ. ދެން މި އަންނަނީ ފަސްމަންޒަރު. ދެން މި އަންނަނީ ތީސިސް ޖުމްލަ. ދެން ހަމަ އެގޮތަށް އެ ތަރުތީބުން އަބަދުވެސް ހަނދާން ބަހައްޓާށޭ. އެހެންވީމަ، ރަނގަޅު މަޒުމޫނެއް ލިޔެވޭނީ އާންމުކޮށް މި ބޭނުންކުރާ ބަސްކޮށާރުތައް ވެސް މުއްސަނދި ވެގެން، އެކަމަކު ވެސް މަޒުމޫނު ލިޔުމަށްޓަކާ ފަށައިގަންނަ އިރުގަ މި ބޭނުންކުރާ ފެށުމުގަ ހިމެނޭ ކަންތައްތައް އަބަދުވެސް ހަނދާންކޮށްގެން. ކޮންމެ ކުއްޖަކު ވެސް މިކަންތައް ރަނގަޅަށް ހަނދާންކުރާތި. ކޮންކަމެއް ހަނދާން ކުރަން މިޖެހެނީ؟ ތަރުތީބުން ފެށުމުގަ ގެންނަން ޖެހޭ ބައިތައް ގެންނަން. އެ ކޮން ބައިތަކެކޭ މިކީ؟ ހުކް ޖުމްލަ. ދެން ފަސްމަންޒަރު. ދެން އެއަށްފަހު ތީސިސް. އެހެންވީމަ މި ތިން ވާހަކަ، މި ތިން ލަފުޒު ކުދިން އަބަދުވެސް ހަނދާން ބަހައްޓަން ވާނެ. ދެން 2024 ވަނަ އަހަރު މި ބާވަތުގެ މަޒުމޫނު ލިޔުނު ކުދިންގެ މަޒުމޫނުތަކުން، ހުރިހާ ކުދިންގެ މަޒުމޫނުތަކުން ފާހަގަކުރެވޭ ކަމެއް އެގްޒަމިނޭޝަނުން އެބައިން ހާމަކުރައްވާފަ. އެހެންވީމަ، އެކަންތައްތައް ކުޑަކޮށް ކިޔާލަދޭނަން. އަޑުއަހަން ތިބި ކުދިންނަށް ވެސް އަދި ތިޔަ ކުދިންނަށް ވެސް ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރަން. ދީފަވާ އިރުޝާދަށް އެންމެ ރަނގަޅަށް ތަބާވެވިފަ ނެތުން. މައުޟޫގައި އިޖުތިމާޢީ ގުޅުމަށް ފޯކަސް ނުކޮށް، ޓެކްނޮލޮޖީން ލިބޭ ފައިދާ ގެއްލުން ކިޔާދީފަ ހުރުން. އެ ރަނގަޅު ގޮތެއް ނޫން. ދެން އިޖުތިމާޢީ ގުޅުމަކީ ކޮބައިކަން ނޭނގި ލިޔުން ކުރިއަށް ގެންގޮސްފަވުން. ދެން މައުޟޫގަ އަސަރު މި ލަފުޒަށް ސަމާލުކަން ނުދެވި ލިޔުން ލިޔެފަވުން. ފެށުމުގަ ދެކޭ ގޮތް ބުނެދެވިފަ ނެތުން. ވަކި ކޮޅެއް ނެގުމަށްފަހު އިޚްތިޔާރު ކުރި ކޮޅު ނޫން އަނެއް ކޮޅަށްވެސް ޕޮއިންޓު ނަގައިގެން މައިގަނޑުގަ ޕެރެގްރާފްތައް ލިޔުން. އެއީ ހަމަ އެއްގޮތަކަށްވެސް ރަނގަޅު ކަމެއް ނޫން. ދެން އެއް ޕެރެގްރާފެއްގަ ގިނަ ނުކުތާތައް ހިމަނާފަ ހުރުން. މިވެސް ކޮށްގެން ވާނެ ކަމެއް ނޫން. ޕޮއިންޓުތައް ހެއްކާއެކު ހަރުދަނާކޮށް ގެނެސްދީފަ ނޫން. ކޮންމެ ޕޮއިންޓެއް ވެސް މިސްމެން މި ކިޔަނީ ހަމަ ހެއްކާ އެކީގަ ރަނގަޅަށް ހަރުދަނާކޮށް މިސާލާއެކީ ގެންނާށޭ. ބައެއް ޕެރެގްރާފްތަކުގަ މައުޟޫއާ ގުޅުމެއް ނެތް ވާހަކަ ވެސް ދެކެވިފަ ހުރުން. އަނެއް ޕެރެގްރާފްތަކުގަ ޕެރެގްރާފް ބަދަހިވާ ގޮތަށް ގެނެސްދީފަ ނުވުން. ދެކޭ ގޮތް ހާމަކުރާ ލިޔުމުގެ އުސްލޫބު ހިފަހައްޓަން ބައެއް ދަރިވަރުންނަށް ދަތިވެފަ ހުރުން. ބަހުގެ ގަވާއިދާ ހަމައިގެ އިތުރުން އިމުލާ ކުށްތަކަށް ސަމާލުކަން ދެވިފަ ނެތުން. ނިންމުމުގަ ދެކޭ ސަބަބު ޚުލާސާ ކޮށްލާފަ ނެތުން. ލިޔުމަށްފަހު އަލުން ދަރިވަރުން އިސްލާހު ކުރުމަށް ޗެކު ކޮށްލާފަ ނެތުން. މިކަންތައްތައް އިމްތިހާނު ހަދަން ތައްޔާރުވާ ހުރިހާ ދަރިވަރުން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން ރަނގަޅު ކުރަން ޖެހޭނެ. އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމުގައި ވެސް މިސްމެންނަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް، ފައިދާހުރި މައުލޫމާތުކޮޅެއް ތިކުދިންނަށް ހިއްސާ ކޮށްލެވިއްޖެ ކަމަށް އުއްމީދު ކުރަމުން މި ޕްރޮގްރާމް ނިންމާލަނީ. މިސްމެންގެ އުއްމީދަކީ ހުރިހާ ކުދިން ވެސް މި މައުލޫމާތުގެ ބޭނުން ހިފައިގެން ރަނގަޅަށް ދެކޭ ގޮތް ހާމަކުރާ ލިޔުން ލިޔާއިރުގަ މި ބުނެވިދޭ ގޮތަށް ކަންތައް ކުރުން. މިއަދުގެ ޕްރޮގްރާމް ނިންމާލަނީ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިއަދުގެ ޕްރޮގްރާމްގަ ތިކުދިންނަށް މި ބުނެދިނީ ދެކޭ ގޮތް ހާމަކުރާ މަޒްމޫނު ލިޔާނެ ގޮތް. ޕްރޮގްރާމްގަ ފިލާ ނަންގަވާދެއްވީ ނާހިދާ މުޙައްމަދު. ޕްރޮގްރާމްގަ ބައިވެރިވީ ދަރިވަރުންނަކީ އަޙްމަދު ފަޒީލް ފަތުޙުﷲ، އައިޝަތު ހަނާނު އަދި ޢަބްދުﷲ އަޒްހަމް އަޙްމަދު ސައީދު. ޕްރޮގްރާމް އުފައްދާ މި ހުށަހެޅީ އަޅުގަނޑު އަސްމާ މޫސާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.